여러분 안녕하십니까? 신기한 한자공부 오늘은 그윽할류를 보겠습니다. 또는 고요할류라고도 합니다. 심산유곡에서 유가 되겠습니다. 네이버 사전에서는 심산유곡을 깊은 산속의 으슥한 골짜기로 표현하고 있습니다. 위에 한자를 봅니다. 안에 있는 자글류가 부수가 됩니다. 총구역입니다. 위에 한자에서 산이 보입니다. 줄, 나, 줄이죠. 줄, 나, 줄. 매산자가 됩니다. 그리고 W를 옆으로 쓴 듯한 글씨가 보입니다. W점. W점을 줄여서 담으로 보겠습니다. 오른쪽에도 있죠. 두 개입니다. 그래서 담담을 줄여서 강조하여 땀으로 봅니다. 그러면 산, 땀이 되겠죠. 산담, 정확한 핵순을 이렇습니다. 줄, 담, 담, 나, 줄. 이렇게 쓰면 됩니다. 그렇지만 기억을 위해서 매산자를 먼저 쓰도록 하겠습니다. 그러면 기억하기 전에 그윽하다란 뜻은 깊숙하여 아늑하고 고요하다는 뜻입니다. 발음하기 전에 산속에 땀이유 하면 기억이 더 상승되겠습니다. 산땀, 산땀, 고요할류, 산땀, 산땀, 고요할류, 또는 산속에 땀, 산속에 땀, 고요할류, 그러면 써보도록 하겠습니다. 산, 속에, 땀, 산속에 땀, 고요할류, 감사합니다. 좋아요, 구독 부탁드리겠습니다.